당신은 무서운 게 있다. 말 못하고 있다. 작아 보일까봐 참고 있다. 혼자 꾹 누르고 있다. 근데 다 알고 있다. 그 두려움 오래됐다는 걸. 에픽테토스가 말하고 있다. 강력한 정신은 두려움을 이겨낸다. 강한 사람이 있다. 두려움이 없는 게 아니다. 두려워도 하는 사람이다. 당신은 지금 떨고 있다. 근데 그게 맞는 것이다. 떨린다는 건 살아있다는 것이다. 뭔가를 원한다는 것이다. 무서운 게 문제가 아니다. 그 자리에 굳어있는 게 문제이다. 당신은 이미 알고 있다. 뭘 해야 하는지. 강한 정신은 먼 곳에 있는 게 아니다. 두렵지만 한 발 떼는 것이다. 당신은 그걸 할 수 있다. 지금까지 해왔으니까. 당신은 약한 게 아니다. 두려움을 느끼고 있는 것이다. 그리고 그걸 버티고 있다. 그게 강한 정신이다. 당신은 이미 강한 사람이다.